伊拉总统赖清德伫昨昏，伊是接见美国前白宫副国安顾问朴明和驻亲的副主任简以莹，强调台湾会和美国也个盟友密切合作，来维护区域的和平和稳定。来访问的这两个前白宫的高层，最近伊嘛有做伙出一本新册，内底就有针对咱台湾国防安全有提出建议，认为咱台湾爱加强吓惊中国的能力。S7空四反舰直升机伫空中困飞，水面上有934巡洋号巡航舰和7几位海西海舰艇。因为中科院13、14要伫个高雄左营军港、苏澳军港实施3项功能严整海上演练，有风声讲这是海巡号要做海试，引起关心。不过军方讲这是例行性的侦巡任务。同一时间，总统赖清德和来拜访的美国前白宫副国安顾问朴明、资深副主任简以莹会面。总统讲会和盟友继续合作，维护和平稳定。台湾的目标也是深化民族伙伴的关系。未来新政府会积极落实和平4大支柱行动方案，跟美国以及理念相近国家密切合作，提升实力。朴明和简以莹双人长期关心台海情势，最近阁做伙出版新册《军界的互相和》，提出对台湾国防安全的建议。册内底讲，中国武力犯台的威胁是军在眼前，认为台湾的军事防卫甲改革要继续加强。We are deterring and have been deterring, for decades. The problem we see is that maybe that deterrence has started to erode, and maybe we're not aware enough. Deterrence is so much cheaper than war in terms of the human cost. The economic costs. Was it really goose stepping? What democracies in the world have soldiers that goose step? I think it's very rare. Taiwan may have been the last one. Should leave goose stepping to North Koreans. 朴明讲，相信赖总统嘛知影有实力走和平的道理。两个人即阵嘛和国防部长顾立雄、国安会秘书长吴钊燮会面，对顾立雄上台了取消特警武器枪术等各项决心，已经肯定。日本驻台代表片山和之嘛出现伫两个人的新册发表会，意思是讲台湾是日本的重要友伴，台海和平稳定对日本甲全世界是真重要。希望和盟友美国继续合作，守护自由民主的生活方式。记者综合报道。